హాయ్ ఫ్రెండ్స్, నేను మీ జగదీష్. మీరు చూస్తున్నారు జేడీ ఎలక్ట్రికల్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు అయితే మనం ఈ వీడియోలో కంప్రెసర్ని రిలే లేకుండా ఎలా స్టార్ట్ చేయాలి, రిలేతో ఎలా స్టార్ట్ చేయాలి, అలాగే ఈ ఓఎల్పి అండ్ రిలే చూస్తున్నారు కదా. ఈ ఓఎల్పి అండ్ రిలే ఈ రెండు ఎలా వర్క్ అవుతాయి, వీటి ఫంక్షనింగ్ ఏంటి, వీటిని బ్రేక్ చేస్తాయి, వీటి లోపల ఏ మెటాలిక్ ప్లేట్ ఉంటుంది, ఏ మెటల్ ఉంటుంది అన్నది ఈ వీడియోలో అయితే మనం కొంచెం ఎక్స్పెరిమెంట్ అయితే చేద్దాం. ఈ వీడియోల కోసం ఈ రిలేల కోసం అయితే మనం కొంచెం డెప్త్గా తెలుసుకుందాం. ఇందులో సింగిల్ పిన్ రిలేస్ ఉన్నాయి, అలాగే డబుల్ పిన్ రిలేలు ఉన్నాయి, 3 పిన్ రిలేస్ ఉన్నాయి, 4 పిన్ రిలేస్ ఉన్నాయి. ఈ రిలేలు ఎలా వర్క్ అవుతాయి, నెక్స్ట్ ఓఎల్పీలు కూడా 2 రకాలు ఉన్నాయి. ఇందులో ఈ టైపు ఓఎల్పీలు ఉన్నాయి, నెక్స్ట్ రౌండ్గా ఉంటాయి ఓఎల్పీలు. అవి డబుల్ డోర్ ఫ్రిడ్జ్లో వస్తాయి ఎక్కువ. డబుల్ డోర్ ఫ్రిడ్జ్లకి అలాగే డీప్ ఫ్రీజర్లు ఉంటాయి కదా, పెద్దగా ఐస్ క్రీమ్ డీప్ ఫ్రీజర్లు, వాటిల్లో వస్తాయి. మనకి సింగిల్ డోర్ ఫ్రిడ్జ్లో అయితే మ్యాక్సిమం ఇవే ఓఎల్పీలు వస్తాయి. ఓకే, ఇప్పుడైతే మనం ఈ కంప్రెసర్ని చూస్తున్నారు కదా, ఈ కంప్రెసర్ని రిలేలతో ఎలా స్టార్ట్ చేయాలి, నెక్స్ట్ రిలే లేకుండా దీన్ని స్టార్ట్ చేసే ఒక ఉపయోగం అయితే ఉంది. రిలే లేకుండా కూడా దీన్ని డైరెక్ట్గా స్టార్ట్ చేయొచ్చు. అది ఎలాగో కూడా ఈ వీడియోలో అయితే మనం తెలుసుకుందాం. ఓకే ఫ్రెండ్స్, వీడియోని అయితే స్కిప్ చేయకుండా ఎండింగ్ వరకు చూడండి. ఖచ్చితంగా వీడియో అయితే అర్థమవుతుంది, చాలా యూజ్ఫుల్ అయితే అవుతుంది వీడియో. అలాగే మన ఛానల్లో వీడియోస్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ సబ్స్క్రైబ్ చేసి కొంచెం సపోర్ట్ అయితే ఇవ్వండి ఫ్రెండ్స్. ఇంకా లేట్ చేయకుండా వీడియో అయితే స్టార్ట్ చేసేద్దాం. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదా, ఇవి అయితే మనకి చూడండి, ఈ డిఫరెంట్ టైప్స్ ఆఫ్ రిలేలు, అలాగే ఇందులో ఓఎల్పీలు కూడా ఉన్నాయి. అయితే ఇవన్నీ కూడా పనిచేయట్లేదు అనమాట. ఇవన్నీ పోయిన రిలేలు. ఒకసారి వీటిని ఓపెన్ చేసి వీటిలో మనకి ఏ మెటీరియల్ అయితే ఉంది, వీటి వర్కింగ్ ఎలా ఉంటుంది అన్నది మనం అయితే తెలుసుకునే ప్రయత్నం అయితే చేద్దాం. చూస్తున్నారు కదా, ఇది 42 కంప్రెసర్. మనం లాస్ట్ వీడియోలో అయితే ఈ కంప్రెసర్కి ఆయిల్ ఎలా చేంజ్ చేయాలన్నది వీడియో ఒకటి తీసాం. నెక్స్ట్ ఇది ఇందులో స్టార్టింగ్ టెర్మినల్ ఏది, రన్నింగ్ టెర్మినల్ ఏది, కామన్ ఏది, నెక్స్ట్ వీటి వాల్యూస్ని ఎలా చెక్ చేసుకోవాలి, కంప్రెసర్ ఎలా వర్క్ అవుతుంది, కంప్రెసర్ పంపింగ్ ఎలా వస్తుంది అన్నది మొత్తం క్లియర్ ఎక్స్ప్లెనేషన్ అయితే మనం ఆల్రెడీ మన ఛానల్లో ఒక వీడియో అయితే అప్లోడ్ చేసాం. ఇది 3వ వీడియో కంప్రెసర్ మీద. ఈ వీడియోలో అయితే మనం ఈ ఓఎల్పీ రిలేల కోసం తెలుసుకోబోతున్నాం. అలాగే ఈ ఓఎల్పీ అండ్ రిలే ఏఈ లేకుండా ఓన్లీ మన దగ్గర ఉన్న వైర్లతో ఈ కంప్రెసర్ని ఎలా స్టార్ట్ చేయాలన్నది ఈ వీడియోలో అయితే మనం తెలుసుకోబోతున్నాం అనమాట. ఇదైతే ఎక్స్టెన్షన్ బోర్డు చూడండి. ఇప్పుడు నా దగ్గర ఉన్న 2 కాపర్ పిన్స్ అయితే తీసుకున్నాను. ఓకే, మనం లాస్ట్ వీడియోలో అయితే ఇందులో కామన్ ఏది, స్టార్టింగ్ ఏది, రన్నింగ్ ఏది అన్నది తెలుసుకున్నాం కదా. ఇప్పుడు మనకి క్లియర్గా మీకు అర్థమైపోద్ది కాబట్టి ఇది కామన్ టెర్మినల్. కామన్ టెర్మినల్కి ఒక కనెక్టర్ అన్నది గుచ్చేయాలి. ఓకే, కామన్ టెర్మినల్కి అన్నది ఒకటి పెట్టేసాం. నెక్స్ట్ ఇది ఎప్పుడు రైట్ సైడ్ అన్నది ఎప్పుడు కూడా రన్నింగ్ టెర్మినల్ అనమాట. మనం లాస్ట్ వీడియోలో అయితే వీటి కోసం చాలా డెప్త్గా అయితే తెలుసుకున్నాం. ఇది స్టార్టింగ్. ఇప్పుడు మనం రన్నింగ్ టెర్మినల్ కన్నది పిన్ పెట్టేసాం, కామన్ కన్నది పిన్ పెట్టేసాం. ఇప్పుడు మనం కంప్రెసర్ని ఎలా స్టార్ట్ చేయాలి, ఇదే కదా మీ డౌట్. ఇప్పుడు ఏం లేదు, జస్ట్ అయితే మనం సప్లై ఎక్స్టెన్షన్ బోర్డు ఉంది కదా, ప్రజెంట్ అయితే స్విచ్ అయితే ఆఫ్లో ఉంది. ఇప్పుడు మనం ఈ కనెక్షన్ అనేది పెట్టాం. నెక్స్ట్ పేజ్ కనెక్షన్ ఆల్రెడీ స్విచ్ కంట్రోల్కి పేజ్ ఉందన్నమాట. ఇప్పుడు మనం వీటిని టచ్ చేసినా సరే ఏట్ కాదు, ఇప్పుడు వీటికి టచ్ చేసినా ఏం కాదనమాట, పేజ్ కంట్రోల్ ఉంది కాబట్టి. అది మీరు చెక్ చేసుకోవాలి. న్యూట్రల్ కంట్రోల్ ఉంటే కనుక వీటిని టచ్ చేస్తే షాక్ కొడుతుంది. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదా, సప్లై కామన్ టెర్మినల్కి ఒక వైర్ కనెక్ట్ చేసాం, రన్నింగ్ టెర్మినల్కి ఒక వైర్ అయితే కనెక్ట్ చేసాం. ఇప్పుడు ఈ కంప్రెసర్ని స్టార్ట్ చేయాలంటే ఇది రిలే ఉంది కదా, ఈ రిలే ఎలా వర్క్ అవుతుంది అన్నది కూడా చెప్తున్నాను చూడండి. ఈ రిలేకి మనం రైట్ సైడ్ సప్లై ఇస్తాం, అంటే ఇలా సప్లై ఇస్తే ఈ సెకండ్ పార్ట్ ఉంది కదా, ఈ సెకండ్ దానికి జస్ట్ సప్లై ఇలాగ స్టార్ట్ అయ్యి వదిలేస్తుంది అనమాట. అంటే ఎగ్జాంపుల్కి ఇలా టచ్ అయ్యి అలాగా రిలీజ్ అయిపోద్ది. అప్పుడు కంప్రెసర్ అన్నది జస్ట్ స్టార్టింగ్ సపోర్ట్ ఇవ్వగానే రన్నింగ్లో పడిపోద్ది. అప్పుడు ఇక్కడికి ఈ స్టార్టింగ్ దానికి సప్లై ఇచ్చినా ఇవ్వకపోయినా మనకి కంప్రెసర్ అన్నది రన్ అయిపోద్ది. మళ్ళీ ఆఫ్ చేసినప్పుడు ఆఫ్ చేసి మళ్ళీ ఆన్ చేస్తే మళ్ళీ ఆన్ అవ్వదు. మళ్ళీ ఆన్ అవ్వాలంటే మనం స్టార్టింగ్ టెర్మినల్ని ఇలా జస్ట్ టచ్ చేసి అన్నది టచ్ చేసి రిలీజ్ చేయాలి. ఇలాగ మనం టచ్ చేసి ఇలా రిలీజ్ చేసి ప్రాసెస్ అయితే మనం చేయలేం కాబట్టి ఆ పని అన్నది ఈ రిలేతో
వర్క్ అవుతుంది అనమాట. ఈ రిలే అన్నది అలా వర్క్ అవుతుంది. ఇప్పుడైతే మీకు కంప్రెసర్ని నేను స్టార్ట్ చేసి చూపిస్తాను చూడండి. కంప్రెసర్ స్విచ్ ముందు మన సప్లై వైర్ అన్నది ఆన్ చేసేటప్పుడు, స్విచ్ ఆన్ చేసేటప్పుడు ముందే ఈ రెండాటిని ఇలా షార్ట్ చేయాలి. నెక్స్ట్ క్లామ్ మీటర్ కూడా పెడతాను. మీకు కంప్రెసర్ ఆన్ అయినట్టు ప్రెజర్ సౌండ్ రాకపోవచ్చు. మీకు యాంప్స్ అన్న చూపిస్తే మీకు కంప్రెసర్ ఆన్ అయినట్టు తెలుస్తుంది కాబట్టి క్లామ్ మీటర్ కూడా కనెక్ట్ చేస్తున్నాను. చూడండి, నేనైతే 20 యాంప్స్లో పెట్టుకున్నాను క్లామ్ మీటర్. ఇప్పుడైతే కంప్రెసర్ ఆన్ చేస్తాను. నెక్స్ట్ కంప్రెసర్ ఆన్ చేసేటప్పుడు ఈ స్టార్టింగ్ రన్నింగ్ ఉన్నాయి కదా, ఈ 2 టెర్మినల్స్ని ఇలా షార్ట్ చేయాలి. షార్ట్ చేసి స్విచ్ అన్నది చూడండి, జస్ట్ ఇలా నేను ఆన్ చేస్తాను. ఆన్ చేసిన వెంటనే ఈ టెస్ట్ అన్నది ఇలా తీసేయాలి. ఎందుకంటే ఎక్కువ టైం పట్టుకుంటే వైండింగ్ పోద్ది. ఇలా నేను ఇలా ఆన్ చేసినప్పుడు ఇలా ఆల్రెడీ డైరెక్ట్లో ఉంటుంది కాబట్టి ఇది ఆన్ చేసి ఇలా ఓపెన్ చేసేస్తే కంప్రెసర్ స్టార్టింగ్ నుంచి రన్నింగ్లో పడిపోద్ది. చూడండి, ఒకసారి మీకు అది చూపిస్తాను క్లియర్గా. చూడండి, 2 అయితే డైరెక్ట్ చేశాను. ఇప్పుడు కంప్రెసర్ స్విచ్ ఆన్ చేస్తున్నాను. చూడండి, ఆన్ చేశాను, తీస్తాను. ఇప్పుడైతే కంప్రెసర్ రన్నింగ్లో ఉంది. చూడండి, యాంప్స్ కూడా తీసుకుంటుంది. అదిపోతే హెవీ యాంప్స్ తీసుకుంటుంది. చూడండి, 3.6 యాంప్స్ తీసుకుంటుంది. నెక్స్ట్ ప్రెజర్ కూడా రావట్లేదు. 3.6 యాంప్స్ తీసుకుంటుంది. ఒకసారి ఆఫ్ చేసి మళ్ళీ షార్ట్ చేసి చూద్దాం. ఓకే ఫ్రెండ్స్, అంటే ఇప్పుడు నేను ఇది ఇలా టచ్ చేశాను కదా, టచ్ చేసినప్పుడు సరిగ్గా టచ్ అవ్వలేదు అనమాట. అంటే స్టార్టింగ్ దానికి సప్లై అన్నది వెళ్ళలేదు కాబట్టి కామన్కి రన్నింగ్కి సప్లై డైరెక్ట్గా వెళ్ళిపోతుంది. అందువల్ల కంప్రెసర్ వైబ్రేషన్ వచ్చి 3 యాంప్స్ తీసుకుని మనకి పంపింగ్ కూడా అవ్వలేదు. నేను ఇప్పుడైతే మీరు అబ్జర్వ్ చేశారు అది. ఇప్పుడు నేను మళ్ళీ సెకండ్ టైం అన్నది ఆన్ చేసి చూపిస్తాను. అలాగే యాంప్స్ చూపిస్తాను, ప్రెజర్ చూపిస్తాను. మీకైతే ఇందాక ప్రెజర్ రాలేదు చూపించాను. నెక్స్ట్ యాంప్స్ కూడా 3 యాంప్స్ అబోవ్ తీసుకుంది. 3 యాంప్స్ అబోవ్ ఎప్పుడు కూడా కంప్రెసర్ తీసుకోదు. అలా ఎక్కువ టైం ఒక 10 మినిట్స్ అలా ఉంచితే కంప్రెసర్ కూడా ఓవర్ హీట్ అయిపోయి పోయే ఛాన్సెస్ అయితే ఉంటుంది. జస్ట్ ఇది ప్రయత్నం మాత్రమే, మీరు ఎప్పుడు ఇలా ట్రై చేయకండి, కొంచెం రిస్కీగా అయితే ఉంటుంది అనమాట. ఓకే, ఇప్పుడైతే నేను స్విచ్ ఆన్ చేసే ముందు చూడండి, ఇప్పుడు ఇలా డైరెక్ట్ చేశాను, ఆన్ చేసి చూడండి, స్విచ్ ఆన్ చేస్తున్నాను. ఇప్పుడు ఇలా పట్టుకుని ఇలా తీస్తాను. చూడవచ్చు, ఇప్పుడు 0.6 ఇందాక ఎంత తీసుకుంది యాంప్స్, 3.1 అలా తీసుకుంది. ఇప్పుడు 0.60 యాంప్స్ తీసుకుంటుంది. నేను ఇప్పుడు 20లో పెట్టాను. 20 యాంప్స్లో పెడితే చూడండి మీకు 0.6, 0.7 యాంప్స్ అలా తీసుకుంటుంది. నెక్స్ట్ ప్రెజర్ కూడా చూడండి, ఇక్కడ ప్రెజర్ కూడా చూపిస్తుంది. అంటే ప్రెజర్ కూడా వస్తుంది చూడండి, చూస్తున్నారు కదా. ఎందుకైతే ప్రెజర్ రాలేదు అంటే స్టార్టింగ్ టెర్మినల్కి మనం సరిగ్గా షార్ట్ చేయలేదు కాబట్టి కంప్రెసర్ ఆన్ అయినట్టు సప్లై వెళ్ళిపోయింది. బట్ స్టార్ట్ అవ్వక పంపింగ్ అన్నది అవ్వలేదు. ఇప్పుడు పంపింగ్ అవుతుంది, కరెక్ట్గా రేటెడ్ యాంప్స్ కూడా తీసుకుంటుంది. ఓకే ఫ్రెండ్స్, అర్థమైంది కదా. ఇప్పుడు మరొకసారి ఆఫ్ చేద్దాం. ఆఫ్ చేసి మళ్ళీ ఆన్ చేద్దాం. చూడండి, ఆఫ్ చేసి మళ్ళీ ఆన్ చేస్తే నేను షార్ట్ చేయకుండా డైరెక్ట్గా ఆన్ చేస్తున్నాను. ఒకసారి చూడండి, ఒకసారి నేను షార్ట్ చేయకుండా డైరెక్ట్గా ఆన్ చేస్తే 3.6, 3.7 యాంప్స్ అలా తీసుకుంటుంది. పంపింగ్ అవ్వలేదు అంటే ఇందాక నేను షార్ట్ చేయలేదు అనమాట, అక్కడ సరిగ్గా టచ్ అవ్వలేదు. చూడండి, ఇది ఇలా ఎక్కువ టైం ఉంచకూడదు. ఆపేస్తున్నాను. ఆపేసి మళ్ళీ డైరెక్ట్ చేసి మరొకసారి అయితే ఆన్ చేస్తున్నాను. ఈసారి అయితే క్లియర్గా చూడండి, ఇలాగ తీసేస్తే ఇప్పుడు మళ్ళీ రెగ్యులర్గా మనకి ఎంత రేటెడ్ యాంప్స్ 0.6 యాంప్స్ తీసుకుంటుంది. మళ్ళీ ప్రెజర్ అన్నది వస్తుంది. అర్థమైంది కదా. ఈ వీడియోలో అయితే మీరు రిలే ఫంక్షన్ ఎలా అవుతుంది, రిలే ఉంటే ఎలా ఆన్ చేస్తుంది, రిలే లేకపోతే ఎంత యాంప్స్ తీసుకుంటుంది అన్నది క్లియర్గా అయితే తెలుసుకున్నారు. ఒకసారి చూడండి మరొకసారి. 0.6 యాంప్స్. ఓకే, పంపింగ్ కూడా అవుతుంది. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదా. ఇప్పుడైతే కంప్రెసర్ అయితే ఆఫ్ చేసేద్దాం. ఓకే ఫ్రెండ్స్, చూసారు కదా. ఈ వీడియోలో అయితే కంప్రెసర్ని రిలే అండ్ ఓఎల్పి రెండూ లేకుండా ఎలా స్టార్ట్ చేయాలి, అలాగే రిలే లేకుండా ఆన్ చేస్తే ఎంత యాంప్స్ తీసుకుంటుంది,
రిలే ఉంటుండగా ఆన్ చేస్తే ఎంత యాంప్స్ తీసుకుంటుంది, రిలే ఉంటే ఎలా వర్క్ అవుతుంది, రిలే లేకపోతే ఎలా వర్క్ అవుతుంది, అలాగే రిలే లేకుండా ఎలా ఆన్ చేయాలి, మొత్తం అయితే ఈ వీడియోలో క్లియర్గా అయితే తెలుసుకున్నారు. వీడియో నచ్చితే లైక్ చేసి మనకు కొంచెం సపోర్ట్ అయితే ఇవ్వండి. నెక్స్ట్ ఫైనల్గా ఒక్కసారి ఇంకా వీడియో లెంత్ అవ్వకుండా సింపుల్గా తేల్చేద్దాం. ఈ రిలేలు ఉన్నాయి కదా, ఈ రిలేని జస్ట్ బ్రేక్ చేసి వీటిలో ఏటి ఉంది, ఎలా వర్క్ అవుతుంది అన్నది కొంచెం అయితే మీకు చూపించే ప్రయత్నం అయితే చేస్తాను. ఇప్పుడు అయితే వీటిని బ్రేక్ చేద్దాం. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదా, ఇదైతే రిలే, ఇవన్నీ రిలేలు ఓఎల్పీలు. ఒకైతే మనం ఒక దాన్ని బ్రేక్ చేసి అయితే చూద్దాం. ఇది స్లోగా కొడదాం. చూడండి, ఇదైతే పైన క్యాప్ చూడొచ్చు. ఇవి క్యాప్ అయితే స్లోగా పగలగొడితే ఇగో చూడండి, ఇలా ఉండి క్యాప్ అయితే పగలగొట్టి మనం ఇలా తీసాం. ఇప్పుడు చూడొచ్చు, ఇది రైట్ సైడ్ రన్నింగ్ టెర్మినల్. నెక్స్ట్ ఇది స్టార్టింగ్ టెర్మినల్. మధ్యలో ఈ రెండు పిన్నులకి ఒక ప్లేట్ అన్నది ఉంది చూడండి. ఈ ప్లేటే ప్రొటెక్షన్ అనమాట. ఒక్కొక్కటి ప్లేట్ ఓపెన్ క్లోజ్ అవ్వకపోతే డైరెక్ట్ అయిపోయి కంప్రెసర్ అన్నది పోతూ ఉంటే, లేదంటే ఓవర్ యాంప్స్ ఐ యాంప్స్ తీసుకుని ఓఎల్పి దగ్గర ట్రిప్ అయిపోద్ది. నెక్స్ట్ ఈ ప్లేట్ అనేది కంప్లీట్గా ఓపెన్ అయిపోయినా సప్లై అన్నది స్టార్టింగ్కి వెళ్ళక కంప్రెసర్ అన్నది ఆన్ అవ్వదు. చూడండి, ఇదైతే మధ్యలో ఈ ప్లేట్ అన్నది ఉన్నదన్నమాట. చూడండి, ఆ ప్లేట్ తీసేస్తే మధ్యలో ఇంకేం లేదు, జస్ట్ ఇదొక పిన్ను ఉంది. ఆ ప్లేట్ సప్లై అన్నది స్టార్టింగ్కి వెళ్ళి వెంటనే ఓపెన్ అయిపోద్ది అనమాట. అంటే ఒక కెపాసిటర్ లాగా అనమాట. స్టార్టింగ్ వైండింగ్ని జస్ట్ స్టార్ట్ చేసి వెంటనే రిలీజ్ చేసేస్తుంది. ఇది నార్మల్గా అయితే షార్ట్లో ఉంటుంది. సప్లై ఇచ్చి ఇవ్వగానే తర్వాత వెంటనే కంప్రెసర్ స్టార్ట్ చేసి వెంటనే ఓపెన్ అయిపోద్ది అనమాట. ఈ రిలే ఫంక్షనింగ్ అయితే ఇది. ఇంకొకటి ఉంది, ఇది కూడా స్లోగా బ్రేక్ చేద్దాం. ఇది ఏ కంపెనీయో తెలియదు కానీ మంచి స్ట్రాంగ్గా ఉంది. ఎల్జీ ఒరిజినల్ అనుకుంటా. సుత్తుకు కూడా పగలలేదు. నిజంగా ఇటువంటి రిలేలు మనకి మార్కెట్లో దొరుకుతున్నాయంటే మనం హ్యాపీగానే ఫీల్ అవ్వాలి. కానీ ఇది మార్కెట్లో దొరకలేదు. కంప్రెసర్తో వచ్చిన ఒరిజినల్ రిలే. చూడండి ఫ్రెండ్స్, చూస్తున్నారు కదా, ఇది రన్నింగ్ టెర్మినల్. మధ్యలో ప్లేట్ ఉంది. ఇది స్టార్టింగ్ టెర్మినల్. చూడండి, సప్లై ఇవ్వగానే జస్ట్ ఈ సెకండ్ టెర్మినల్కి సప్లై ఇలా స్టార్ట్ చేసి అలాగే రిలీజ్ చేసేస్తుంది అనమాట. వెంటనే జస్ట్ షార్ట్ చేసి ఓపెన్ అవ్వడం కోసమే. ఇది ఉంది కదా, ఇది ఎలా వర్క్ అవుతుంది, దీని పేరు డైమెటాలిక్ ప్లేట్ అంటారు. నాకైతే పెద్ద ఐడియా లేదు దీనికోసం. చూడండి, ఒక స్విచ్ లాగా అనమాట. ఇప్పుడు ఎగ్జాంపుల్కి మీకు చెప్పాలంటే ఈ బెల్ స్విచ్ ఉంటుంది కదా, క్యాలింగ్ బెల్ స్విచ్, జస్ట్ ఇలా నొక్కితే ఆన్ అవుతుంది. వెంటనే స్విచ్ మీద చేయి తీసేస్తే వెంటనే బ్యాక్ పొజిషన్కి అయితే వచ్చేస్తుంది. ఇది కూడా సేమ్. ఇప్పుడు ఇలాగ స్టార్ట్ చేయగానే కంప్రెసర్ సప్లై ఇవ్వగానే స్టార్ట్ చేస్తుంది, వెంటనే ఆఫ్ చేసేస్తుంది. చూడండి, ఇది ఈ రిలేలు ప్రాసెస్. అర్థమైంది కదా. ఓకే ఫ్రెండ్స్, ఫైనల్గా అయితే మనం ఈ డబుల్ పిన్ రిలేని కూడా మనం బ్రేక్ చేద్దాం. చూడండి, ఇదైతే కొంచెం మీకు క్లియర్గా అర్థమయ్యేటట్టు అయితే ఓపెన్ అయినట్టుంది. ఓకే ఫ్రెండ్స్, చూడండి, ఫైనల్గా అయితే ఈ రిలే అయితే మీకు అర్థమయ్యేటట్టు ఓపెన్ అయిందని అనుకుంటున్నాను. చూడండి, ఇది రెండు పిన్లు కదా, ఏది స్టార్టింగ్ ఏది రన్నింగ్ అన్నది మనం రిలే దగ్గర ఉన్న కంప్రెసర్ దగ్గర ఉన్న టెర్మినల్స్ చూసుకుని ఇచ్చుకోవాలి. ఇది సప్లై అయితే ఎలా ఇచ్చుకున్నా ఫంక్షన్ అన్నది ఒకలాగా అవుతుంది. చూడండి, సప్లై ఇటు సైడ్ ఇస్తాం. సప్లై ఇటు సైడ్ ఇస్తే ఇటు సైడ్కి షార్ట్ చేస్తుంది, ఇటు సైడ్ ఇస్తే ఇటు సైడ్కి షార్ట్ చేస్తుంది. బట్ ఫంక్షన్ అన్నది ఒకటే. చూడండి, మధ్యలోని ప్లేట్ అన్నది ఉన్నది చూడండి. ఒక ఫ్రెండ్స్ చూస్తున్నారు కదా, ఇటు సైడ్ ఒక రెండు పిన్లు ఉన్నాయి, ప్లేట్ని టచ్ అవి. ఇటు సైడ్ మరొక రెండు పిన్లు ఉన్నాయి, చూస్తున్నారు కదా, బ్లర్ వచ్చేస్తుంది, అందుకోసం దగ్గర పెట్టి చేస్తున్నాను.
ఇటు సైడ్ ఒక 2 పిన్లు ఉన్నాయి, ఇటు సైడ్ ఒక 2 పిన్లు ఉన్నాయి. మధ్యలో ఈ ప్లేట్ అన్నది డయామెటాలిక్ ప్లేట్ అన్నది ఉంది. ఇది ఏం చేస్తుందంటే జస్ట్ ఇటు సైడ్ ఉన్న సప్లైని ఇటు సైడ్కి పంపించి అలా ఓపెన్ అయిపోద్ది అనమాట. అది అలా స్టార్ట్ చేసి ఓపెన్ అయ్యే ఫంక్షన్ని ఇది రిలే. ఇదైతే అలా వర్క్ అవుతుంది. ఒకసారి దీన్ని బయటకైతే తీసేద్దాం. చూడండి, ఇదన్నమాట ప్లేట్ బిల్ల. ఇది కనిపిస్తుంది కదా. ఒకసారి ఇది కూడా టెస్ట్ ల్యాంప్తో చెక్ చేసి చూద్దాం ఇది ఎలా వర్క్ అవుతుందో ఏంటన్నది చూద్దాం. ఇది ఏంటన్నది. ఓకే, ఈ ప్లేట్ అదే. నెక్స్ట్ ఇది ఒక పిన్ను, ఇది ఒక పిన్ను, మధ్యలో ఇంకేయట్లేదు. ఇంక ఫైనల్గా అయితే ఓఎల్పి కూడా ఇన్ని రిలేలు పగలగొట్టకుండా ఒక ఓఎల్పిని పగలగొట్టేసి ఇంకా ఈ వీడియోని అయితే ఎండ్ చెప్పేద్దాం. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదా, ఫైనల్గా అయితే ఇంకా ఓఎల్పి ఓవర్లోడ్ ప్రొటెక్టర్ దగ్గరికి వచ్చాం. ఇది కూడా ఒకసారి బ్రేక్ చేసి చూసేద్దాం. ఓకే ఫ్రెండ్స్, చూడండి, ఇది మనం ఇచ్చే సప్లై. మనం సప్లై ఇచ్చేది ఇది. సప్లై వెళ్ళేది అంటే ఇక్కడ ఇరిగిపోయింది. రెండాటికి కనెక్షన్ ఉంటుంది. చూడండి, ఇది మెటాలిక్ ప్లేట్ అనమాట. ప్లేట్ కనిపిస్తుంది కదా, ఈ ప్లేట్ జస్ట్ ఇది కూడా అలాగే ఫంక్షన్ అవుతుంది. ఓవర్ హీట్ ఈ ప్లేట్ ఉంది కదా, ఈ ప్లేట్ ఓవర్ హీట్ అయినప్పుడు ఇలాగ సప్లై అన్నది ఓపెన్ అయిపోద్ది. ఇలాగా నార్మల్ కండిషన్లో క్లోజ్లో ఉంటుంది. ఓవర్ హీట్ అయినప్పుడు ఇది ఇలా బ్యాక్ సైడ్కి ప్లేట్ ఇలా పొంగడం వల్ల సప్లై అన్నది ఓపెన్ అయిపోద్ది అనమాట. ఇది ఓఎల్పి యొక్క ఫంక్షను. ఒకసారి ఇంకోటి ఉంది, ఇది కూడా బ్రేక్ చేద్దాం. అంటే అది కరెక్ట్గా పగలలేదు. చూడండి, ఇది కంప్రెసర్ కనెక్ట్ చేసేది. ఇది మనం సప్లై ఇచ్చేది. చూడండి, ఇందులో మెటాలిక్ ప్లేట్ ఉంది. ఇప్పుడు మనం సప్లై ఇలా ఇస్తాం కదా, ఇక్కడి నుంచి ప్లేట్కి వెళ్తుంది. ప్లేట్కి వెళ్ళి ఈ ప్లేట్ ఓవర్ హీట్ అయినప్పుడు ఓపెన్ అవుద్ది. నార్మల్ కండిషన్లో క్లోజ్లో ఉంటుంది అనమాట. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదా, ఇది ఓఎల్పి. ఇంకా ఈ రిలే ఓఎల్పిలో ఇవే ఉంటాయి అన్నమాట, చూడొచ్చు. ఓకే ఫ్రెండ్స్, చూసారు కదా, వీడియో లెంత్ అయిందని ఏమనుకోకండి. లెంత్ ఎక్కువైనా ఇందులో అయితే మంచి కంటెంట్ అయితే ఇచ్చానని అనుకుంటున్నాను. ఓఎల్పి రిలే బ్రేక్ చేసి వాటిలో ఏ మెటీరియల్ ఉంది, అది ఎలా వర్క్ అవుతుంది అన్నది క్లియర్గా అయితే తెలుసుకున్నారు. ఇది ఓఎల్పిలో అయితే చూసారు కదా, ఓఎల్పిలో ప్లేట్ ఉంది, అదైతే డైమెటాలిక్ ప్లేట్ అయితే అది 100% కన్ఫర్మ్. బట్ రిలేలో ఉన్న ప్లేట్ ఏంటన్నది ఆ నేమ్ అన్నది నాకు కూడా సరిగ్గా ఐడియా లేదు. తెలుసుకుని అయితే నెక్స్ట్ వీడియోలో చెప్తాను. నెక్స్ట్ మీకు ఓఎల్పీలు రిలేలు ఇంకొక డిఫరెంట్ టైప్ ఆఫ్ రిలేస్ అండ్ ఓఎల్పీలు ఉన్నాయి. అవి ఏంటంటే చూడండి, మీకు నార్మల్ ఓఎల్పీ చూపించాను కదా, ఇది రౌండ్ ఓఎల్పీ అనమాట. ఇది డబల్ డోర్ ఫ్రిడ్జ్లోనే అలాగే డీప్ ఫ్రీజర్ బాక్స్లోనే ఉంటుంది. నెక్స్ట్ ఇది మ్యాగ్నెట్ రిలే అంటారు. దీనికి కాపర్ కాయిల్ అన్నది ఉంటుంది. చూడండి, ఇది ఒకటి, నెక్స్ట్ ఇది ఒకటి. ఇవి మనకి డీప్ ఫ్రీజర్ ఐస్ బాక్స్లు ఉంటుంది కదా, ఐస్ క్రీమ్ ఫ్రిడ్జ్లు ఉంటాయి కదా పెద్దవి, 300 లీటర్స్ 400 లీటర్స్ అవి, వాటిల్లో ఈ ఓఎల్పీ రిలేలు ఇవి వస్తాయి. వీటి కోసం తెలుసుకోవాలనుకుంటే నెక్స్ట్ వీడియో చూడండి. అలాగే మన ఛానల్ సబ్స్క్రైబ్ చేసి కొంచెం సపోర్ట్ అయితే ఇవ్వండి. ఓకే ఫ్రెండ్స్, ఇక్కడితో అయితే వీడియోని అయితే ఎండ్ చేస్తాం. వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేసి కొంచెం సపోర్ట్ చేయండి ఫ్రెండ్స్. ఈ వీడియోకి అయితే నేను 100 లైక్స్ అన్నది ఎక్స్పెక్ట్ చేస్తున్నాను. మీరైతే కొంచెం సపోర్ట్ చేస్తారని మనస్ఫూర్తిగా ఆశిస్తున్నాను. బాయ్ బాయ్.